갈게요. 네. 자, 이게 정통 이탈리안 요리가 맞을지. 파스타. 어떻습니까? 그러면 뭐예요? 무슨 얘기예요? 모리시모. 맛있다는 얘기죠. 맛있다는 얘기야. 모리시모. 아 진짜 맛있어. 일단 면도 이렇게 완벽하게 만드셨고 네. 라구라는 게 사실 이거 원래 4시간 이상 끓여야 나오는 와, 시간이 오래 걸리는 요리군요, 이게. 시간을 단축하기 위해서 다진 소고기를요 그냥 끓였어요 한쪽에서 졸여가지고 소고기 물로 다시 슈퍼맨. 와, 정통입니까? 제대로 된 파스타. 제대로.